เจ้า มีข้าเจ้านางจันหอม วงศ์ใหญ่เจ้า เป๋นประธาน อสม นะเจ้า ประธานคุ้มตวยนะเจ้า ในส่วนของ อสม นะเจ้า ในส่วนของ อสม ข้าเจ้าเขาคือได้ทำงานทุกอย่างนะเจ้า แล้วก็ดูแลสุขภาพของทุกชุมชนนี่ทุกกลุ่มวัยเลยนะเจ้า เราทำตั้งแต่อยู่ในครรภ์ถึงกับผู้สูงอายุอย่างเงี้ยเจ้า ตั้งแต่ตี้ว่าจะสิ้นลมหายใจ๋กั๋นเนาะ เพราะว่าเอา ก่อนเกิด เจ้า ก่อนเกิด แล้วจ๋นเถิงจบเนาะเจ้าเนาะ เจ้าดูแลกั๋น แต่ตี้เจ้าเขามานำเสนอตรงนี้นะเจ้า อันนั้นมันก็คือทำตลอดอยู่แล้วนะเจ้าเนาะ ตี้วัฒนธรรมใหม่ๆ นี่ก็คือตั๋วนี้นะเจ้า เจ้าเขาได้ปะกับสารไอโอดีนตั๋วนี้นะเจ้า แต่ก่อนนั้นนะเจ้า เรื่องสารไอโอดีนนี่เจ้าเขาก็เกยฮู้มา แต่ว่าบ่ค่อยสันทัด บ่ค่อยนี่เต้าใด แต่ว่ามาฮู้ว่าคนในหมู่บ้านชุมชนแต่ก่อนนั้นน่ะเจ้า สมัยแต่ก่อนนั้นเป๋นโรคคอเอิม เปิ้นฮ้องคอเอิมกั๋นเนาะ คอฝ่อ อย่างหมู่บ้านเฮาเนาะ เป๋นคอฝ่อกั๋นนักนะเจ้า แล้วทีนี้เจ้าเขามาเป๋น อสม นี่เจ้า ก็ได้มามีความฮู้ก็เกี่ยวกับสารไอโอดีนตั๋วนี้ จากเจ้าหน้าตี้สาธารณสุขเปิ้นมาหื้อความฮู้และแนะนำ แล้วเจ้าเขาก็ได้เอามาแนะนำหื้อปี้น้องจาวบ้านในชุมชนบ้านหมู่ข้าเจ้าเขานี่เป๋นหมู่บ้านแรก หื้อได้ฮู้จักว่าสารไอโอดีนมันมีประโยชน์อะหยัง แล้วมีโต้ษอะหยัง มันเป๋นจาใดเจ้า แล้วก็ขั้นแรกตี้เจ้าเขาจะทำก็ต้องมีก๋านวางแผนกั๋นก่อน พอได้ความฮู้มาเจ้าเขาก็วางแผนกั๋น วางแผนกับ อสม แล้วก็ป้อหลวงบ้าน แล้วก็ผู้นำต่างๆ นะเจ้า จวนเปิ้นมาเข้าร่วมประชุมตวย แล้วอู้กั๋น วางแผนกั๋นว่าเฮาจะเยียะจาใดหื้อหมู่บ้านเฮานี่ปลอดก๋านตี้บ่มีคนเป๋นโรคคอเอิมอย่างนี้นะ เป๋นโรคคอฝ่อนี่นะเจ้าเนาะ แล้วเป๋น ปี้เลี้ยงนะครับเนาะ เพราะว่าจากตี้เฮาสำรวจมา เฮาบ่ได้สำรวจแค่เกลือไอโอดีนนะครับ ผมเยียะแบบฟอร์มหื้อ อสม สำรวจตั้งแต่สารปรุงรสทุกอย่าง และเหมือนงานวิจัยเลยนะครับ จะดูแบบกี่มิลลิกรัมตวย และใจ๊ได้กี่วัน บางเตื้อเฮาบอกหื้อว่า เออ จาวบ้านหื้อกิ๋นเกลือ กิ๋นเกลือ ความดันขึ้นทำละนะครับ จากก๋านไปศึกษาหรือว่าทบทวนวรรณกรรมของงานวิจัย ผมก็ดูว่า ผงชูรสนะครับ ความเค็มเต้ากับเกลือเลย บางเตื้อเฮาใส่เยอะนะครับเนาะ เนี่ย ทุกวันเนี่ยจะเป๋นสิ่งตี้จะพัฒนาต่อ คือเกลือจากร้านค้าตี้เฮาได้สรรหามาแล้วนะเจ้า ก็คือเกลือปรุงทิพย์นี่เนาะ มาแจกหื้อจาวบ้าน หลังคาละห่อๆ ก่อนนะเจ้า หื้อเปิ้นได้เฮียนฮู้ หื้อเปิ้นฮู้ไว้ก่อน แล้วก๋านตี้ถามว่าเจ้าเขามีปัญหาก็มีเจ้า เพราะว่าปัญหาตี้คนเฒ่าแต่ก่อนเนาะ เปิ้นกิ๋นเกลือ เปิ้นเกยกิ๋นเกลือเค็มนะเจ้า กิ๋นเกลือเม็ดเนาะ ตี้เปิ้นใส่เมี่ยงใส่หยังนะ เปิ้นก็ว่าเกลือนี่บ่กิ๋นละ มันขมเนาะ อย่างสมมุติผู้จายเนาะ อย่าง